ตอมเขาอยู่เรื่อยๆ กูย่านมันบ่ดี พี่ดาว ฉันบ่มีเสน่ห์กับข้าวกับปลาดอก เอาน้ำปลาลงมาดูดเติ้น บ่ใส่น้ำปลา บ่ใส่ปลาแดกเด้อ กูว่าไหวอีหลี กินเค็มบ่ได้หรอก กูความดันกูมาก เอาเผ็ดหรือบ่เผ็ด ไม่ต้อง เผ็ด เผ็ดจัดใช่ไหม เอ๊ะ หนังหี ใส่กระเทียมไหม ใส่ ไม่มากสิ คนอ้วนมันกินแล้วมันเป็นเบาหวานตาย คอยสูดท้องหีมัน ตำปนตำแตก นี่ เอานี่ท้องหีมันเหม็นๆ พี่น้องคอยสร้างเน็ต คอยสร้างได้แม้เกียรติเน็ตมาก เน็ตวันทูคอลวันทูแตก จ่ายทุกเดือน ถือว่าห้องเรามันอับสัญญาณวะ ไม่นะ พี่น้อง เน็ตหนังหีแห้ง ไปด่ามันเดี๋ยวก่อนแน่ ขอยเสียวสากกะเบือไปจุ่มหีมันเลย มันแสบคาเคาน์เตอร์นั่น ปลาดุมดอกไม้ก็เลยสูน โอ้ย อย่าหัวแห้งเลยพี่น้อง เดี๋ยวดังข่อยสิบ่งามนั่นน่ะ ดังงามบ่ รู้เข้าใจ เป็นการตำปูนะคะมื้อนี้ นี่สิตำอิหยังก่อน ตอนเขาบ่ใส่กระดองเด้ คันมึงเอากระดองไปกินกับน้ำปลากะสิได้อยู่ เอาขามันออกนำ มาเด็ดลงซอยกัน เป็นปูเป็นตัวนะคะ เป็นปูนาได้นะคะ คุณต้อง เอาขาออกบ่ เอาออก มึงเอามาลงครกเลยเนี่ย สิตำ พี่น้องข่อยสวน ไปด่ามันดู ข่อยเสียวสากกะเบือเผ็ดๆ ไปตำหีมัน อยู่เคาน์เตอร์นั่น เอากระดองมันไปซิดใส่น้ำปลาแล้วข้าวเหนียวจ้ำเนาะพี่น้องเนาะ มาแม่ เจน แล้วก็ใส่เนื้อปลาทูผสมผสานลงไปนะคะ สวัสดีนะคะ นางแฮก สวัสดีกะจีเบอร์รี่ สวัสดีทุกคนนะคะ ผู้ใดยังมาสลอด แล้ววันนี้เขาจะสากกะเบือตำหีเอา ซุมสลอด บ่ได้ว่างามแต่นี่ เฮ็ดแนวกินได้ดิ แมคโครมาแล้ว แมคโครมาแล้วติแม่ หมูแดดเดียวกูเบิดแล้วบาดนี้ แมคโครดิหมูข่อยพี่น้องหนัก 150 กว่ากิโล มาจกซีนแห้งแล้ว คือเขาไม่เอาขามันนะคะ คือเขาจะตำเลย เอาดองมันไปใส่มันจ้ำ มันนี่อ้วนๆ น่ะนะ เพราะว่าอันสิได้ขึ้น เปรี้ยวหมูเปรี้ยวโคกยังทรงคือเก่านะคะ พี่น้องค่ะ มันก็สิมีหมูแดดเดียว เนื้อแดดเดียว ทอดมาแล้วใหม่ๆ ก็ทรงคือกันนะคะ เดี๋ยวข่อยสิอัพให้หมู่เจ้าเบิ่งว่ามันเป็นแบรนด์ของดึกๆ นึกถึงแตงโม ตำปูกันเด้อบัดนี้พี่น้อง ตำแหลกๆ นะคะ เพราะว่าป่นปูของเขามันต้องแหลกนะคะ เป็นการป่นปูนานะคะ ใส่ปลาร้าบ่ดี เดี๋ยวใส่ เขาต้องใส่ปลาทูนะ มันจังมัน บ่ใส่ปลาร้าก็กินบ่ได้ นี่อยู่นะนี่ ไอ้หนังผี เดี๋ยวนะพี่น้อง ข่อยกำลังเอาขามันออก เขาจะต้องตำแหลกๆ นะคะ ต้องใส่แฮกตำจักหน่อยนะพี่น้องเนาะ เออ ตำน้ำพริกปูนะคะ ปูนา ต้องหั่นออกนิดนึง โซ่ออกนิดนึง เห็นคือในทีวีเขาแชร์คลิปกันหลายๆ เดี๋ยวเนาะ อันอีนุ่มยังไงมันต่ำ เอาต้องยอม มา เปิดเพลงฝรั่งเลยเขาอีนี่กระดาษ เอาบ้านๆ เลย พ่อไปนี่ ปูแหลกไปนี่ เขาใส่หั่นซี่หอมมาให้แม่เลยล่ะ เอ้า อ๋อ ขอบคุณ พี่น้อง เพราะฉะนั้นนะคะ กับข้าวกับปลา เฮาสิเฮ็ดหยังกินมันก็อร่อย ว่าแต่เฮาเอาใจเฮ็ด อย่าเอาหีเฮ็ด เฮ็ดแนวกินซุปว่ากินยามมื้อแลง กินหยังมื้อนี้ หลังจากกินข้าวแล้วนะ กินข้าวแลงแล้วก็บ่มีหยังหลายค่ะพี่น้อง ลงไปที่นอนแล้วก็งางขาขึ้นสี่กันกับผัว ใส่แม่นหมดแล้วเนาะ ปลาทูนะต้อง อันนี้เนื้อปลาทูนะพี่น้องเนาะ ข่อยก็สิตำลงไป มันไม่ให้ซอส ยอกบัดนี้ ยอกนมบัดนี้ โอ๊ย อย่าเฮ็ด ตำแห้งๆ นะพี่น้องเด้อ มันจังสิอยู่กับโคย ออน สวยไหมล่ะ ออนดูสิ จมูกเขาน่ะ 4 วันนะ แต่ว่าป่นอีปูไม่ใส่ เขาบ่ใส่ปลาร้านะพี่น้อง เขาใส่น้ำปลา เขากินบ่ได้ เขากำลังสิตำให้มันแหลก เนี่ย อุ๊ย ผู้ชายเลยสิอยากนี่เปิดประตูเลยเถอะ ว้าย มันเป็นพี่น้องเห็นหีกูแล้วติ ขอโทษนะคะ หีข่อยมันอยากออกมา สวัสดีอีเจี๊ยบหน้าปลาหมึกนะคะ ต้องมอกคึกคักมาก กูขับรถไปเซเว่นมาอยู่ มอกคึกคักสิ เขาสอบเสร็จอีบ้า คนเยอะมาก เอ้า เต็มทุกร้าน ต ต้น ลืมเสียบน้ำฮ้อนตอนนี้ แม่มันอยากไปเสียบพุ้นเลย เอากาบไปเสียบของพุ้น เขาต้องใส่น้ำฮ้อนได้ดิเติ้ล เพราะไม่งั้นเขาสิตำแล้วมันสิบ่ยัว รู้สึก พี่น้องเอ้ย ต้องใส่น้อย ไม่ใช่หมวยโซ่ฮอตเนาะ ไม่ใช่กะหรี่หีเขี้ยวแต่โปโลกปอก ผู้ใดสิมาบอกเจ้าของงานอยู่หรือมึงผู้หายมาสั่น หน้าเพิ่นยุ่มยุ่มมันยุ่มมันยุ่มอยู่ซะ โอน ยั่วแห้งยังมา กูเฮ็ดนมยังไงก่อน กูสิบ่กะหรี่ ดันตัวนี้ อย่าฟ้าวเด้อ จัดทรงก่อน โอ๊ย เป็นหยัง พี่น้อง หน้าอาจจะสดนิดนึงนะคะ เพราะว่าจมูกบ่ทันได้เข้าที่เข้าทางปานใดนะคะ ไม่จริงค่ะ เอาไหน โคกได้สิแตก สากยังไงนี่ ตำลงหีมันอีเดกะหรี่กะหรี่เนาะ ผู้ใดมาหยาดหัวห้องเอาดีแล้วพี่น้องหยาดหีมันเลย อร่อย ปูอร่อยมากคอนเฟิร์ม ปูมึงเอาใส่น้ำปลา มันจะเลิศมากต้อง เดี๋ยวน้ำพริกก็จะเสร็จนะคะ เดี๋ยวแม่ตำสักแป๊บนึง อุ่นน้ำฮ้อนให้แม่ยัง ทัพพีเราอยู่ไหนล่ะลูก เอาเดี๋ยวข้าวหนึ่งนะคะพี่น้อง เอาจักบาท เอาจักบาท ซาวหนึ่งกะบาไป หรือว่าสองซาวกะบาไปนะคะ อุดหนุนดูกันเลยนะ ต้องใส่สูตรกะหรี่กะหรี่มาตำ ป้าดขนาดดังซีมือมากะหรี่ซำนี่ เสื้อผ้าหีสิบ่โดดข้ามทวงพุ้นติโอน เป็นหยังไม่ยังมวยเจ้าสิมาเว้าอีหยังความนั้นความนี้หยัง คือสิว่าเจ้าของนางเป็นงามเนาะ เป็นนางไอ แล้วมันคือขี้กระเดียนนี่ เป็นโลโก้พาราซ่า